าพี่อันเสียนาสินิจ้าสวามสิ่งยังบ่เท่ากันฉันเอาเราจะน่ารอปีรูดว่าบ่กูว่าฉันว่ายังเสวนนันเดียวพี่นี่เป็นไหมกูฉันเอาเสวนนันเดียวโมดบ่ฉันเอากูจ้าดีนี่อะไรรอปีรูดีเย่กูไปสักกูไปยินเนี่ยอะไรขันตาเจ้ากูทบบ่ได้ใช่ไหมพี่ลุงโยเสด็จก็เหี้ยก็ติดเด้พันเนี่ยไอ้ผมมาจังเลยไม่เจอหน้าบ่จังเลยกูทั่วละบ่จังเลยปีรูปก็ไปยัดดีมาบ่ไอ้ตัวปีรูอ้ามเงี้ยบ่จังเลยกระดิบไปจังเลยแต่ที่อันนี้พี่จังเลยจี้อันนี้เลยแต่อยู่มีฟิวมาลาวอยู่ไอ้ตัวจังเลยทั่วปีเหลือไปตั้งแต่เราเนี่ยทั่วละไปทั่วละจังเลยปีดูไปมาไปจังเลยมีอะไรยัดดีมาไหมลูกจังเลยกระดิบไปไปปีดูเลยยินเนี่ยชี้อะไรทุบพบยานี่เราเลยจังเลยมีนี่อะไรไอ้เราจังเลยปีดูไปกันนี่ไปมามายัดดีไปจังเลยจูด้าบ้านไหมลูกจังเลยอารมณ์เยอะจังเลยအချိန်ကအဖြစ်တော့ကျွန်တော်ခင်ယူကင်မျိုးသားအစည်းအဝေးရဲ့ခင်မျိုးသားလူမျိုးရဲ့တမတော်ရဲ့ချမ်းပါထားတဲ့မူဝါဒရဲ့ညီပေါ့ဒီ13မှတ်နဲ့ပတ်သက်တဲ့မူဝါဒဆိုတဲ့ရှိတယ်။နောက်အချိန်ထဲမှာတဲ့ခင်ယူကင်မျိုးသားအစည်းအဝေးရဲ့ချမ်းလန်းညွန်ချမ်းပါထားတဲ့ဒီလူခွင့်ရေးဆိုင်ရာကြည်တခုနေလဲရှိတယ်ပေါ့နော်။ဒါကြောင့်မို့ကျွန်တော်တို့ဒီရန်သူဘက်ကသတ်သားတွေဟိုလက်နဲ့ချသည်ဖြစ်စေအလင်းဝင်သည်ဖြစ်စေဟိုတိုက်ပွဲမှာဖမ်းမိသည်ဖြစ်စေဒါဘဘလိုကင်တွေရမယ်ဆိုတော့နိုင်ငံတကာလှုပ်ထိုးလို့နေနဲ့ညီဒီကင်မျိုးကင်မျိုးသားစီရောညကင်မျိုးသားလုံးမတတ်မလို့ရဲ့ဘူဝရတဲ့အညီနဲ့ပဲကျွန်တော်တို့ဆောင်ရွက်သွားမှာဖြစ်တယ်ဒါဒီတိုင်းနဲ့လည်းကျွန်တော်တို့ဆောင်ရွက်နေပါတယ်ဒါကြောင့်လက်ရှိမှာကတော့အထူးခြားနေတဲ့အချိန်တွေကဘာလဲဆိုတော့ခဏကာလမှာပြည်တွင်းမှာဖြစ်နေတဲ့လူတိုက်ပွဲသဏ္ဍာန်တွေကဖော်ဆောင်နေတဲ့ကာလဖြစ်တဲ့အတွက်ကြောင့်အဲဒီတဲ့ပို့ပြီးတော့ထူးခြားချက်လေးတွေတော့အဲကျွန်တော်တို့ကင်တွေဆောင်ရွက်နေတယ်ဆိုတော့ဒီသဘောတော့ရှိတာပေါ့အဲ့ဒါပါလဲဆိုတော့တည်တွင်းမှာတိုက်ပွဲဖော်နေတယ်လူတိုက်ပွဲဖော်နေတယ်လူလှုပ်ရှားမှုက CDM လို့ခေါ်တဲ့ကျွန်တော်တို့ Civil Disobedience Movement မှာဒီအာဏာပြည်ဆန်မှုရဲ့လှုပ်ဒီလှုပ်ရှားမှုပဲပြောရမှာဆိုတော့အဓိကကတော့ဌာနဆိုင်ရာတွေဆိုတော့ဌာနဆိုင်ရာဝန်ထမ်းတွေအခုငါပြောတဲ့ကျွန်တော်တို့ဒီကျန်းမာရေးပညာရေးကျောင်းဆရာတွေဆရာဝန်တွေအပါအဝင်တခြားဌာနဆိုင်ရာရဲအစပ်ပေါ့နော်ဒါဒီပေါ်မှာလည်းပဲ CDN လှုပ်ရှားမှုတွေပေါ်မှာပါလာတာပေါ့နော်ဒီစစ်တပ်ဒီလည်းပဲဒါပြည်သူဝန်ထမ်းတွေလည်းဖြစ်တဲ့အတွက်ကြောင့်သူတို့လည်းပဲဒီအခန်းကဏ္ဍမှာပါဝင်တယ်ပါဝင်ရမကဘူးအရေးကြီးတဲ့အခန်းကဏ္ဍမှာဖြစ်တယ်လူကျွင်းကကဏ္ဍမှာပါဝင်တယ်လို့ကျွန်တော်တို့ဒီအထူးသဖြင့်တော့တနက်ကန်တက်ဖွဲ့လည်းဖြစ်တဲ့အခါကျပုံမူပြီးတော့အရေးကြီးတဲ့ဒီဝန်ထမ်းတွေဖြစ်တဲ့အခါကျတော့အခုကာလမှာကတော့ဒီစောစောကပြောရတဲ့တမတော်တဲ့မြမတမတော်ဘက်ကကျွန်တော်တို့ဘက်ကိုပြန်ဝင်လာမယ်ဆိုလို့ရှိရင်တော့ကျွန်တော်တို့ကဒီလက်နဲ့ချစေဆိုတော့အလင်းဝင်ရဲ့စကားကိုကျွန်တော်တို့သုံးသုံးစီချင်ပဲနဲ့ဒီရဲဘော်ကြီးအားလုံးကဒီရဲတပ်သားတွေအားလုံးကကျွန်တော်တို့ဒီမြမတမတော်ကတမတော်ရဲတပ်သားတွေတော့ရဲဘော်တွေရောဗောဒါတွေကိုကျွန်တော်တို့က CDM မှာပါဝင်တဲ့ကျွန်တော်တို့လှုပ်ရှားမှုကပါဝင်တဲ့ဒါအဖွဲ့တွေဖြစ်တယ်လို့ပဲကျွန်တော်တို့အလိုပဲသူတို့အတိအမှတ်ပြုတယ်ဒါကြောင့်မို့ဒီလူတွေကနေပြန်လာမယ်ဆိုရင်တော့ကျွန်တော်တို့ကတက်နေတော့တော့ကျွန်တော်တို့အဖွဲ့အစည်းတွင်းမှာကျွန်တော်လိုအပ်တဲ့သူတို့ရဲ့ဒီစာနာရိတ်ခါနဲ့တို့ကလည်းပြန်လည်ထူထောင်ရေးတွေကိုတော့ကျွန်တော်တို့အတိုက်အတိုင်းဆုံးဝိုင်းဝန်းကူညီရမယ်နောက်တစ်ခါတော့ဒီတက်ပို့ပြီးတော့ကြေပြအောင်နည်းနည်းက institution တွေနဲ့လည်းပဲကျွန်တော်တို့ရှေ့ဆက်ပြီးတော့ပဲဆက်သွယ်ဆောင်ရွက်ရမှာလည်းလိုအပ်နေပါသေးတယ်ဒါကိုလည်းပဲကျွန်တော်တို့ဆက်လုပ်သွားမှာဖြစ်ပါတယ်ပေါ့ကာလအတိုင်းတာနဲ့ဆိုရင်တော့ဒီစစ်တပ်ကအရမအာနာမသိင်ခင်တလနဲ့ကျွန်တော်တို့အရမအာနာသိင်ပြီးလက်ရှိတလနိဗ္ဗာန်ပေါ့နော်ဒီနလနိဗ္ဗာန်ကာလအတွင်းမှာကတော့ကျွန်တော်တို့ဆယောက်ကျော်လောက်ရှိပြီပဲနောက်လည်းပဲအဲပြန်ဝင်လာနိုင်မယ်လို့လည်းကျွန်တော်တို့ကအဲမျှော်လင့်တယ်ပေါ့နော်ဘာဖြစ်လဲဆိုတော့တမန်ငါးနှစ်မြင်မှာအားလုံးကြားသိတဲ့အတိုင်းပဲအဲမကြာမကြာတိုက်ပွဲပြီးဖြစ်နေတယ်ဒါမြင်ပြမှာလည်းပဲနေမြေကျော်လာလို့ဆိုတော့အခြေခံမှာပြဒီ NC ချိုးဖောက်မှုပေါ်မှာပဲဖြစ်ဖြစ်ကဒါတိုက်ပွဲတွေမကြမကြာဖြစ်တဲ့အခါကိုလည်းကျွန်တော်တို့လည်းရှိနေတယ်ပေါ့ဒါလည်းအလုံးလည်းကြားသားပြီးတာဖြစ်တယ်သို့တော်လည်းပဲကျွန်တော်ဒီတိုက်ပွဲတွေကတော့အပိသဒီစကန်သိန်းတိုက်ပွဲတွေမျိုးလေးကိုနေနင်းတဲ့ချိန်မိုးတိုက်ပွဲတွေဟာမျိုးကိုကျွန်တော်တို့ကဖော်ဆောင်တာမျိုးမဟုတ်ပဲနဲ့ကန်သစ်အနေနဲ့ပဲကျွန်တော်တို့ကဆောင်ရွက်သွားပြီးတော့မှအထူးသဖြင့်ဒီအမြင်မှန်ပဲပြည်သူပဲမှာရက်ကြည်မဲ့ဒီမြန်မာတပ်မတော်ဘက်ကတပ်သားတွေပြန်လည်ပူးပေါင်းတွင်ဖို့ဆိုရလမ်းစောက်ကိုလည်းကျွန်တော်တို့ဖွင့်ထားပြတဲ့အတွက်ကြောင့်ကျွန်တော်တို့ကူတာချင်းမုံရေးစစ်တီလိုမျိုးဒီစကန်သိမ့်တိုက်ပွဲစစ်တီလိုမျိုးဖော်ဆောင်လာမျိုးမဟုတ်ဘူးပေါ့နော်အဲ့ဒီပုံမှာတော့လည်းဒီစည်ရည်နိနာရလည်းပဲ
เนเน่ดีเอ๋อเอลุมยูสองยันทับไปละชิเดียบ่เนาะจอมเอ๋อส่วนเนาะฉันรู้ดีกันได้สิบประมาณเช่นกันพี่บ้านเมย์ดีแม่มาจอมรู้เย่เย่บ่ดีว่าจะจีอยากชิดีอ่ะป่าวไอ้หมอนเนาะฉันรู้แบบกูทุบไปด้วยปิดดูแบบกูเปลี่ยนเลยปูบ้องลาในเมย์ขึ้นแรงกูแต่พ้นทับไปเดียวแต่พอเลยพี่บ้านเลยยายตัวดูดยาเขยเลยเว้ยเดตัวรู้เยตั้งมาเขยเนี่ยนี่ไล่มาเลยยาดีเจดีก็รอแต่ทัดเดลูเว้ยเดี๋ยวยี่บงยารอเปลี่ยวลุยากเลยบ่เนาะส่วนชิคันอาพี่ต้องเจอสิบาทเลยปัจจุบันจะเช็คก็รอที่ในงานเราสิ่งกงสีลูที่สุดก็แต่พอสีไล่เดสิโอชูยี่กงสีกูรอแต่จันโรดีก็อะไรประมาณรอลงมาเล่นไม่ขันบัวอันนาเดสุดท้ายนาเดงันเนี่ยส่วนใหญ่คุณส่วนใหญ่จะเป็นอุตสุดของพี่ตัวว่าพี่คนเนาะไอ้เราคือพี่เดียวจะจอดรอตารอแต่เล่มขันได้จังกูชิชินลินลินตาทุบยันนั่นเป็นมาดเชฟพี่เดทุเรียดเชฟก็รอทุนี่ละกางเบย์พี่เราดูลุตต์กูซาบิวคอมเมดี้เอซีอาร์บีเอชเอทุกท่าเดที่ตัวโบราณอายะก็พี่ดูโชว์ยี่สิมังเกสิมันดีกูดีด้าอะไรมาเลยอันเลสเวนี่ทุบยันทาราดิซีเดดาเลเวจันโรกะที่ที่ปัตโบราบาลดีบอมาเลเวจันโรยะทุติพีดอที่กอดุเลอุชวีเนมีบอเนาะที่เคยนิอุชวีเนมีก็กูซาบิวเปียวอามิสุนดอที่เคยนิคู่เนี่ยเนี่ยพีเดดเวดอมุดอเคยนิอุชวีเนมีมาแล้วเลยที่ซีอาบิจิกาทุบทาร์เนี่ยเลสเวปิรูอุชวีเลสเวสกูจันโรกะเลยที่จันโรอุชวีเนมีมาเลยเวจันโรเล่มขังอุตุเลยแต่พวกกูชินอ่านเลยจันโรทุบยันท่าจินพิษเดพอพิลล์สุรอดีจันโรมุตัวเขยันยีเบมก้าวเขยันคุณคู่ตั้มบักคุณคู่ลงมาชีเดดีที่เขยันยุกิมิวดาซิโอเยที่อุชโยสเนตินี่อาพิษดอเรียกดูเลยอุชโยสเนกันในวิดอมาเวจันโรสิทาบิดาเลยพิษเดบอเนาะปูโมวิดอดีชินเลียงพอพยามเลยสุรอดีเขยันยุกิมิวดาซิโอเยกดูเลยอุชโยสเนกันอะเลชิตัวฐานะจีเสลิกุชิเดบ่เลยถ้าอารมณ์เลยตัวปูวิโดตัวชั่วก็เลยไม่ดีเลยล่ะสิกองเลยสิเมียพี่เดียด้วยจ้าทุติพี่ดอแต่จันโรก็รอดีจะมาอีฐานะเราดีเป็นใหญ่ฐานะเปลี่ยนจันโรก้าวอีฐานะเตียอีฐานะแต่สัตว์พี่ถ้าเรื่องฐานะจีเสลิกุชิถ้าบิดาพี่เดียดีโอชมุเอามาเวจันโรก็สิเสียยัดยิ่งกันสุดว่าไหมคุณอาเปียวเลยดีเสียเปียจิกาชั้นมาเลยสิเมื่อโอชงบุก็เราจะนั่งดูดีในงานเราเราโอชวีกงสีก็ชั้นมาเดียดสิโอสุก็ชั้นมาเลยโอสุสินิกก็จะนั่งดูกันที่บ่มาเวลาเมื่อสุดเล่มขังอุสุเรตบ่จะรู้เช่นเลี้ยงทบทวนท่าจิ้มไม่ผิดบาร์เลยตัวเดียวเลยเบ้ชั้นนั้นบุษย์ดาก็เราในงานเราโอชวีกงสีเย่ที่โอชงบุษย์มันก็ชั้นมาเลยหากเราจะนั่งดูลงว่าอุดตรงสังเกตการกวาดผิดเลยที่สิโอสุก็ธรรมเดียอาณาเต็งพี่ดอกพอสีเดียดาอุชวยกองสีพี่เดียคุซูเลเบียดีอาจารย์เป้พอสีโลเลเบียตั้งแต่มาขยันบีพี่เดียด้วยยาวดีในงานเราสีมาอุชวยกองสีก็จะนั่งรู้กันเราลงว่าสังเกตการกวาดพี่เดียตัวเลเบียสุดๆพี่ดอกที่ซีบีเอชการนี่วิโรมาตอนนี้พี่ดอกนัทเอาเนื้อเสียยุคเก่าเบียมาดามันเดียเลจิตมิสีย่ายุคเก่าเบียเลจิตมิสูเราจะนั่งรู้กันเราดาวเราเล็กแค่ไหนอดีตมาพูดเลยไอ้ที่พอมาเช็คกันพี่มาเบ้พี่ดูว่าจะก่อท่าเลยกูจะเรียนเนี่ยมันได้พี่ท่าเลยจะก่อไปอย่าทำพวกนี้สินี่แหละอย่าที่พอมาสู้เพื่อท่าเลยที่พี่ดูเอาโชว์ยีเลสเวนพี่ดูสิมันจะกูดอกเกี่ยนยูเนียมีเยอะจันทร์รู้จันทร์พี่ดอกจันทร์รู้กูทราบอยู่จันทร์กูทราบอยู่จันทร์ไหนแม่มุดว่าเขยใหญ่พับปงเขยใหญ่เนี่ยมีเยอะอัดวิ่งมาเราจันทร์เล่นมาขังตัวยาเลยที่เปลี่ยนบ้านมาบ่เนาะเปลี่ยนบ้านมาส่วนเนี่ยดิกดูเลยเดี๋ยวโอชวีเปลี่ยนบ้านมาส่วนเนาะจันทร์รู้ว่าเป็นบ้านของปู่มงคลสองแยกรู้ย่ำเลยส่วนเราเราถ้าจันทร์รู้ปั้มปู่สองแยกมู่ดิปู่มงคลสองแยกมู่เส้นไม่ยาวหรอกว่าจันทร์รู้คุณยี่ปั้มปู่มู่ส่วนเราลูกบ้านมาพี่ป่าเลยแต่แกนั้นจะเราสิ่งพิเศษจริงเนี่ยกันนะท้องที่พอสิบโอเชกันอุบดีกูไปเส้นกันส่วนตัวไม่ส่วนเนาะถ้าเราจันทร์รู้เสียเส้นมาตัวลงหัวสิ่งไรไปเป็นบ้านของเราจันทร์รู้ก็
ดีเล็กขนาดนี้ไปแก้วเล็กขนาดนี้สุดาตู้เย่ที่อุชโยลงงานบ่มาเป็นมูดีบาร์เลยชอบวิ่งแบบยาวมีตัวเดียวท้องชิพอดีวันเช้ากันอุบลีเอามาแบบสี่อาบีก็ตัวมีสุดเลยจันทร์รู้ว่าเล็กขนาดนี้มันบ่สุดาแล้วจูเราเลยแบบเปลี่ยนเนี่ยบ่เนาะอันนี้ดีสั่งเย่ยามเมื่อหันเนี่ยเทือดินเส้นเดียวเมื่อเช้ากันเช้าสุดาบ่ประมาณเช้าก็มาปิดรูดูนี่เนี่ยก็จันทร์รู้ดีแต่ยังตา ตอนนี้พอสิ่งเดียวเราจะนั่งดูอารมณ์ดีก็จะนั่งทุกที่ไปจะรู้กินบีเนี่ยที่ตามมาเขียนอยู่เทียนช่วงเดียวมีเอเรียมาสโลชินยินดอจะนั่งดูดีตามมาหาคู่เดียวมันก้าวบ้างนักเขียนคนคู่ลงบุตรเขียนทุกที่ก็เขียนคนนี้ลงมาจะนั่งดูก็คนคู่จะลงมาจะนั่งดูยังดีก็ดูเลยโอชูยีสันนิโกสีดาบีดาพี่เดียดว่าจัง จันโรดีโอชูสันนิโกตั้มมาเรนตั้มมาเรนขยันเรนขยันเรนมันก็ดอกเทียขยันมาสมัยตัวมันรู้ตู้เช่สมัยตัวมาเลยพี่เดียบ่เนาะไอ้ลูกตู้เช่สมัยเดนี่ยามาสุราเลยไปจันโรดูตุ้มยานี่มีกูตู้เช่ดำหัวอีกคนนู้เด็กก็จันโรดูเลยโอชูยีก็เจเจเบียนเนี่ยสีทาบีดาเลยพี่ไอ้ดิโอชูยีดีกูเลยเว้ยโอทับบีดอมมาโอตู้โอเปียนเลยบีดอมมาโอชูยีมือพอสมัยพี่เดียบ่ไอ้ดอกเลยเว้ยบีดูดูเรียนี่บีดอมมาที่จักรลามมา ที่จันโรยกูกูดูเลยโอชูยีสันนิปโอมาโกจันโรที่กูมองป่าวเองเปียบบ่เนาะไอ้เราเลยจันโรดีจันโรกูดูเรียนเนียมีมาเนียไทยเนี่ยเขียนอยู่โอชูเนียมีมาเนียไทยเนี่ยจันโรปีดูดีอะไรเลยกูเลยไปจันโรเลยวางงบประมาณบุษย์เช่นเนี่ยปีนี้เราจันโรก็ที่เล่นเก่งแต่เพื่อนเนี่ยไปเที่ยวชาวไทยเนียมีดีมหัวบ่าวจันโรกูน่าทำหน้าที่สื่อเลี้ยงกู เอามาสีเดียบเป็นยาเย่จะมาเย่ทันหน้าป่าวงี้แต่ยาสีนี้เลยสีเด็ดแต่ยาอุดิสมุยอุดเวจันโรสีมันข้างวันเนี่ยวัวเด็กเกิดกินยิ่งมีด้วยยาจับเพื่อสุราเลยสีเด็ดทุนี้เราเข้าไปแต่ติดต่อทินเดียจีอุดเวแต่ติดต่อทินเดียจีจับพอดีเลยสีเด็ดก็เลยจันโรก็เดือดโซยาปงจันเนี่ยจันโรสูเปอร์ทาวิดาสีเด็ดวัวเจ้าจันโรดีเด็ดปูมุรุสเนี่ยเดี๋ยวอากงละอ่อนเด็ก ปีดูดูเลยก็เว็บเนี่ยโอ้ด้วยก็ปีดูดูก็เลยผู้บังคับงูเดือดจันโรก็เลยดาวบอมมาไปขอเช่นเนี่ยทุกที่เช่นนี้เนี่ยก็รอจันโรดีเลสซีซีบีอาร์เอชการ์ดีสองแย่เมื่อโอชูมูลงงงูรอจันโรดีที่ที่มาพิจิตรเช่นเนี่ยจันโรดีก็ดูเรียนมีเขียนอยู่โอชูดีดาเขียนอยู่คอนโทรลเอเรียมากะที่ก็ดูเรียนโอชูสันนี่เนี่ยสินี่เดียตัวนี้สุราการอที่ซีบีอาร์เอชเนี่ยจันโรก็เรื่องอดีตมาพิจิตรเช่นเนี่ย ถ้าเรามาเก็บเงินจะรู้มาเลยที่กูเก็บเงินอีกด้วยเก็บเงินชนะเอามาสี่เดียจำรู้นี่ยากลงชีพอะไรพี่ว่ามาเรื่องนี้อยู่สุดเลยเก็บเงินจำรู้เรื่องนี้สุดเลยเก็บเงินจำรู้สุดเลยจำรู้นี่ยากชีพที่จะรู้เรื่องจำรู้เลยเบสี่อาบีเนี่ยจะรู้ว่าที่มาพิจิตรเช่นเดียร์เอามาด่าเนี่ยจะรู้ชีพว่าเมื่อจะรู้ยังนักเฟรดีปีนองสุยกาเวกิสากูบัวร่าอยากจะก้องเลือดอยากจะละก้องแล้วเป็นลูกสองเย่ยามเลยสุดาโกเลยเป็นจะรู้ชีพปีนองมา แต่แล้วโอ้โหแต่แล้วยามมาพิเดเราสนใจดีเช่นนี้เนี่ยก็จันโรคยังอารมณ์ก็ตั้มมาเขียนอารมณ์ก็เลยแบบดีชาบาร์เลยจันโรดีที่กอดูเลยโอชูเนี่ยมีเปลี่ยนป้ามาลูกอเมริกาสโลว์เซนยินดอจันโรดีลงยงเยียดอลละก้องแต่ชาวกงสามุยยาดอลละก้องบ่เนาะที่สองแยกกุญย์สองแยกเปลี่ยนสุราเลยจันโรทุบมันจินยาทามีเลยชีวิตว่าเจ้าที่บ่มาเลยแบบลูกอะไรสิบยาอิสเด แต่ตาวงสีเดียบุรีกาเลยจันโรเตสไซเดียเนียมีที่ตาดีมาเลยเสด็จสังเวียนในเมืองในบาร์เรบอนอ่ะทุกปีเราจันโรเลี้ยงในกุซาบิลุยานในดากะแต่มุตัวขยันคู่กูไปพิจารณาเจ้าจันเนี่ยขยันในการรอเลี้ยงดินดลสุดตอนเนี่ยดูพิจารณาพิจารณาตัวอยู่เวียเมืองวันที่ดีบับบากาเราจันโรมุตัวขยันเนี่ยที่ซาเดโอชูเนียมีเดดีดาจันโรคือขยันอยู่โอชูเนียมีเปลี่ยนป้ามา สองแยกสี่ชิ้นเดียวสุดเลยจันโรขยันยุ่นเนี่ยมาชิ้นเดียวตาวงชิ้นเดียวลูดเนี่ยเสร็จเลยสองแยกวิโดมาวิโดดูเรื่องการเงินเนี่ยบัวเรื่องกูเลยไปบลูเซซ่าสองแยกมีสุราเดลูกอ่ะยินเดียเสร็จเลยจับบอลลูไปจันโรดีกันยิบดอมมาไปอธิบดีวิโดมาไปก่อนเช่นวันเลย